옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 우주는 깨어났고 모든 것이 비롯되었습니다. 이제 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까. 저는 경락혁명가이며 리코드 의수를 발명한 명예의학 박사 이홍재입니다. 오늘은 23번째입니다. 음양오행에 대해서 계속해서 고찰하겠습니다. 1920년, 30년대 태동이 돼서 뉴턴 과학을 설명하다가 보니까 설명이 안 되는 게 있던 겁니다. 그래서 설명하다가 보니까 지금 뉴턴 과학보다 더 심오한, 더 깊고 더 넓고 높은 차원이 있는 것 같다. 그게 뭔데? 그거를 아원자입자라고 하고, 아원자입자 차원은 첨단 과학으로 양자역학, 그걸 양자물리학 이렇게 말하는 겁니다. 그럼 양자물리학 단 영역에는 뭐냐면 가장 작은 단위를 아원자입자라고 하고, 아원자입자 차원은 펜토미터라는 단위를 설명한 거예요. 펜토미터. 그것이 뭐냐면 쿼크라고 하는 건데, 그것이 이제 크기가 1m에 마이너스 16자승까지 내려가는 겁니다. 내려간다는 게 이렇게 올라간 거예요. 예. 그런 단위. 그 단위는 300년 전에 제시했었던 뉴턴 과학의 수준으로는 근접할 수 없습니다. 뉴턴 과학의 수준으로는 접근이 불가능합니다. 그런데 지금 이분들은 양자역학을 미신이라고 하는 이 부류들, 이분들은 역학 또는 음양오행설을 미신이라고 그럴 수 있어요. 왜? 이분들은 본 적이 없고 들은 적이 없는 전혀 새로운 차원에 훨씬 올라가는 영적 단계의 차원을 뉴턴 과학으로 이해할 수 없으니까 접근할 수 없고, 접근할 수 없으니까 분석이 가능하지 않습니다. 그러니까 설명이 안 되죠. 왜 지금 요 전 단계의 과학이라는 이것들은 예, 역할을 했어요. 그 과학의 역할은 대단히 중요한 요 역할을 요만큼 한 겁니다. 인류의 생활을 완전히 뒤바뀌는 2차 산업혁명도 거기서 일어났겠죠. 3차 산업혁명도 거기서 일어났을 거거든요. 예, 역할을 했어요. 근데 이것이 이제 지금 시작되는 4차 산업혁명의 시대에서는 이것은 양자역학 레벨이 기준이 되는 겁니다. 그런데 그 사람들이 말하는 미신? 그 미신이 어때서? 그래, 너 말해봐. 그거 미신이라고 그랬지. 미신이 어때서? 내일 어떤 일이 일어나는 걸 미리 알면 좀 안 되겠냐? 배 아프냐? 이 부류들, 이 군자들은, 이분들은 미신이라고 지적한 것은 뭐냐면 거기 뒤따르는 말이 있지 않습니까? 아, 그러면 정책도 거기서 물어서 할 거예요? 아니, 너희들은 안 물어보냐? 통계학이라는 게 뭔데? 일기예보가 미신이냐? 왜 내일 눈 온다고 말해? 그거 미신이잖아. 아, 그거 과학인데. 아이고, 그것은 낮은 단계의 과학에서도 그건 할 수 있는 거예요. 근데 더 높은 과학에서는 쉽게 말해서 제가 말씀 기왕 나온 길에 제가 갑자기 흥분을 흥분을 해가지고 이제 이를테면은 이게 예, 업됐어요. 예, 그런데 업된 상태에서 그럼 나온 얘기 다 할까요? 이를테면 이런 거잖아요. 예, 지금 이제 4차 산업혁명 시대에 어떤 것이냐? 정보의 혁명이다. 정보의 혁명이다. 3차 산업혁명도 거기서 있었던 건데, 있었던 것이 극대화되는 거예요. 빅뱅이 일어나는 거예요. 어느 정도 정보혁명이냐?
첫째, 빅데이터가 가능하잖아요. 그것이 우리 스마트폰 속에 빅데이터. 지금 이거 촬영하는 것이 요거를 제가 스마트폰으로 촬영해서 노트북으로 제가 이제 편집해서 물론 각본도 노트북으로 작성을 했습니다. 근데 그것을 스마트폰으로 촬영해서 이것을 제가 이제 노트북으로 막 떠올리고 편집도 하고 그 우주가 시작되는 것을 상징하는 이런 음향도 땡땡땡 넣고 건데 그것도 또 미신 아니냐 그럴 거 아니에요. 하는 행동 보지 몽땅 미신 그러면 오케이 미신 맞아. 근데 네가 말하는 미신이라는 것은 만년 전에 그 미신이란다면 근데 거기서부터 시작돼가지고 그때 우리 조상들은 음양 오행을 구성했었던 완성했었던 그 집단 동이족의 그 집단은 지금 우리가 도달할 수 없는 영적인 차원에서 이미 양자 레벨을 초월한 더 높은 차원의 소통이 가능했었을 것이다. 그래서 그때 양자 레벨로서의 이해가 되고 설명할 수 있는 그 영역을 이분들이 몽땅 다 완성해 놓은 것이 음양오행이고 그것이 이렇게 조금 나타낸 것이 역술이라는 것이고 그리고 조금 나타낸 것이 내가 지금 이렇게 전문으로는 의술이고 이것은 두 개가 아니에요. 저는 이것을 그 뉴턴 레벨의 과학자들이 의사들이 교수들이 나를 이제 심사하는 과정에서 그거를 과학적으로 설명해 보셔. 그 뭐 음양오행 이런 거 빼고 형이상학 빼고 과학적으로 설명해 보시오. 그것을 설명하기 위해서 리코드가 이거 개발하는데 20년이 걸렸는데 그것을 설명하기 위해서 이것을 찾아서 설명하기 위해서 저는 내가 무식해서 설명 안 되는 줄 알았어요. 과학으로 설명하라 그러니까 나는 그때 그 과학이 어떤 레벨의 과학이요? 이 말을 못했습니다. 이거 20년을 연구하고 보니까 그러니까 제가 이 리코드라는 것을 이거 과학입니다. 리코드가 과학인데 이 리코드를 찾아내서 이 찾아낸 것은 과학적인 것과 영적인 것이 결합해서 찾아냈습니다. 그래서 저는 이것을 아주 쉽게 설명드릴 수가 있는 거예요. 이 차원을 설명드리는 사람이 흔치 않아요. 근데 저는 이것을 쉽게 설명드리기 위해서 그러고 이제 이걸 과학으로 접근하려고 이제 어려운 노력을 했죠. 나 차원에서의 어려운 노력. 근데 참 어려웠습니다. 안 되더라고요. 안 되는 이유가 내가 무식해서 무능해서 안 되는 줄 알았다니까요. 근데 저는 이것을 제가 이제 뭐냐면 이홍재라는 사람의 특징 중에서 저는 이제 이를테면 이거 IQ 이거는 이런 허연 노인네가 밝히긴 그렇습니다만은 꽤 높은 수준으로 여러분들이 아마 이렇게 시중에서 이렇게 흔하게 이렇게 만날 수 있는 그런 레벨은 아니에요. 훨씬 더 높습니다. 그래가지고 이것이 영국에 있는 이 단체에 등록이 돼 있고 한국에서도 기웃기웃했죠. 그러는데 젊은 분들하고는 이건 교류가 되게 어렵고 나는 내가 하는 학문이 있으니까 IQ 이것이 작동했다고 저는 봅니다. 그리고 이것이 이제 인류에게 어떤 영역을 이렇게 만들어서 내가 이거 만들 때는 새로운 차원의 4차 산업혁명이라는 것이 이렇게 나한테 기회를 제공해 줄 줄은 몰랐어요. 그러니까 저도 미래에 이것은 틀림없는 좋은 학문일 거다라고 만들었죠. 근데 이것이 내 생애에 이렇게 딱 제시될 줄은 몰랐습니다. 전 정말 영광이고 저는 사실은 이제 예, 미신이라고 말씀하시는 그분들의 논리에 의해서 저는 지금 예, 계면연 계면연 이거 천기 누설하면 안 되는데 우리 지존께서 우리 지존께서 참 그거 그 말하면 안 되는데 이렇게 말씀하실 거인데 그분은 이거 안 보세요. 이거 안 보시는 분이니까 이거 어, 양해를 해 주실 겁니까? 내가 이렇게 좀 이런 늙은이가 응석 부리면 그러면 알았어요. 그리고 못 본 척 하시겠죠. 그리고 그분은 이거 음양오 이거는 초월해서 그런데 일반인들이 범접할 수 없는 그런 영역도 있어요. 레벨이 있다는 거 그것만 알아두십시오. 근데 저도 이거 예를 들면 이거 혁명하자. 저는 이미 혁명이 올 것을 책 제목이 혁명 경락 침경 14경락 도해인데 미래제 4차 산업 혁명이라는 것이 제시될 때 이것이 정말 일치된다는 것을 저는
미리 알았던 거 아닙니까? 그러는데, 그러고 책을, 예를 들면 10년 전에 저는 이런 책을 만들어서 저는 이것을 제시하겠습니다라고 약속한 것을 제 이 세 번째 강의의 10년 약속의 실천이 바로 그거 아닙니까? 근데 저는 이것을 지금 계면은 엊그제가 정월 초하루 아닙니까? 이제 저는 제가 30년 동안 심사숙고하고 와신 상담하면서 기다리던 이 시절이 도래한 거예요. 4차 산업혁명 시대와 함께 저한테 도래를 했어요. 근데 저는 제 책에 미리 썼습니다. 뭐냐 하면, 사물 인터넷은 인터넷을 포함해서 스마트폰을 통해서 이를테면은 모바일 폰 이것이 몽땅 다 사물 인터넷에 포함된다고 보는 거죠. 이것을 클라우드로 전 세계를 덮고 있는 망, 그죠? 전 세계를 덮고 있는 인터넷 망이 연결돼서 첨단 미디어, 동영상, 그 다음에 이제 예를 들면 가상현실까지 몽땅 다 포함해서 이것을 하나로 엮어서 또 필요하다면 루트로 따로 보안도 유지되도록 하는 이런 방법도 제시하면서 이것을 모두 AI가 컨트롤할 수 있도록, 그리고 AI는 우리가 AI를 사용하면 AI가 미리 내가 계속하는 것을 기억하면서 발전시키 내가 발전 안 시켜도 AI가 스스로 발전시켜 나갈 수 있는 이런 시스템까지, 이것이 미래의 4차 산업혁명 시대였다. 이때 필요한 것이 뭐냐? 이거 있잖아요. 원천 기술이 필요하거든요. 리코드 의술을 원천 기술이 필요합니다. 그런데 제가 지금 첨단입니다. 왜 첨단이냐? 이 AI가 인간보다 아직은 뒤떨어져 있는데 요 아직 뒤떨어지는 요 시점 머지않아 아주 빠르게 나를 초월하는 능력으로 바뀔 거예요. 아직까지 AI가 나를 추월 못하거든요. 뭐냐? 그 애는 음양오행 역술을 아직 안 해요. 이 AI 여기에 역술이 들어가면 그때도 당신 이걸 미신이라고 할 겁니까? 안 되잖아요. 그죠? AI가 하는데 미신이라고요? 미신이라니. 첨단 시대에서는, 양자역학 시대에서는 음양오행 역술이 기준이 될 겁니다. 미래를 예측하는 똑 떨어지는 기준이 될 겁니다. 나는 실수일지 몰라도 AI는 절대로 실수하지 않고 2한 2한 3한 4한 이렇게 요 범주 안에서 이루어질 겁니다라는 제안을 딱 할 겁니다. 음양오행을 설명하다 보니까 첨단 양자역학으로 그냥 이렇게 포함이 됐습니다. 이것이 바로 음양오행이라는 학문의 이론의 장점일 거다. 대단합니다. 우주의 시공을 논하는 거예요. 우주의 시공을 만년 전에 우리의 조상들이 이렇게 느끼고, 그리고 그것이 신묘하게도 혼자 느껴서 우긴 게 아니라 이것을 전문으로 하는 우수한 집단이 있었다는 거 아닙니까? 그 집단에 의해서 제시된, 당시로부터 시작된 사회의 규범의 가장 맨 위에 음양오행과 점이 있는 겁니다. 점술. 그게 그때 당시에는 최첨단인데, 이제 세상이 이렇게 몇 번 뒤바뀌면서 과학이라는 시대가 왔고 고이라는 시대가 아주 짧게 우리 인류 역사, 우주의 역사에서는 한 페이지도 안 되는 겁니다. 이걸 보고 편린이라고 그러죠. 편린. 편린에 지나지 않는 거죠. 네. 오늘은 여기까지 하겠습니다. 들어주셔서 감사하고요. 또 저는 계속 할 겁니다. 고맙습니다.